తలకాయ కర్రీ అంటే ఎంతమందికి ఇష్టం? చాలామందికి ఇష్టం కదా. చాలా బాగుంటుంది, టేస్టీగా బొక్కలు బొక్కలున్న కూడా కూర టేస్టీగా ఉంటుంది. కానీ ఇలా మాత్రం అస్సలు తినొద్దు భయ్య. అసలు మనం వాటిని ఆల్రెడీ చంపి తింటున్నాం, కానీ మరీ వాటిని అట్లాగే తలకాయతో వండి అలాగే తీసుకొచ్చి ముందర పెడితే మరీ మనం ఒక ఆదిమానవులం అయితే కాదు కదా, ఆదిమానవుల స్టేజ్లో లేము. వాటిని చంపి తింటున్నాం కరెక్టే, కానీ వాటిని కొంచెం రెస్పెక్ట్ ఇద్దాం, వాటిని ముక్కల్లాగా కొట్టుకొని తిందాం, తీసుకుందాం, కానీ మరీ ఇట్లా తినవద్దు. ఇంకా కొంతమంది అయితే ఆ గొర్రె పొట్టను కోసి పొట్ట లోపల రైస్ పెట్టి అంతా పెట్టేసి మళ్ళీ అలాగే వండి అలాగే తింటారు భయ్య ఆదిమానవులాగా.